గోదావరి వంటలు చూస్తున్న ప్రేక్షకులకు శుభాభివందనములండి. ఈరోజు వంట వచ్చి పునుకులు కూర అండి. పునుకులు రొయ్యలు, పునుకులండి, పెసర పునుకులు. పెసర పునుకులతో కూర వండుకుంటే చాలా రుచిగా ఉంటుందండి, టేస్ట్గా ఉంటుంది. రొయ్యలండి, ఎర్ర రొయ్యలు ఒక 50 గ్రాములు రొయ్యలు తెచ్చుకునండి. రొయ్యలు 100 గ్రాములు 100 రూపాయలు కానీ 80 రూపాయలు కానీ ఉంటాయండి. అలాంటి మంచి రొయ్యలు తెచ్చుకోవాలండి. 50 రూపాయలు గట్రా చిన్న మంచి బాగాలేని రొయ్యలు వాడకూడదు, బాగుంటాయండి. అలాగే ఉల్లిపాయలు, పచ్చిమిరకాయలు. పులుసు అనేటప్పటికి కొంచెం పచ్చిమిరకాయలు గట్రా కొంచెం కారంగానే ఉండాలండి పులుసు, లేకపోతే బాగోదండి. పసుపు అండి, ఏమండి, పసుపు వేసుకున్నాక కారం కూడానండి. కారం అండి, ఆయిలు, మరీ సాల్ట్, చింతపండు అండి. అవండి కావాల్సిన పదార్థాలు. బాణీ పెట్టుకుని రొయ్యలు వేపుకోవాలండి. ముందు ఆయిల్ వేసుకుని రొయ్యలు బాగా వేగాక బాగా వేగనివ్వాలండి. రొయ్యలు వేగేటప్పుడే మనకి ఆ రొయ్యలు ఒక విధమైన స్మెల్ అనమాట అండి, మంచి స్మెల్ వస్తూ ఉంటుందండి, బాగుంటుందండి. ఎక్కువ రొయ్యలు వేసుకుంటే టేస్ట్ బాగుంటుందండి. మరీ తక్కువ రొయ్యలు వేసుకుంటే అది ఇష్టం లేని వాళ్ళు కొంచెం తక్కువ వేసుకుంటారు అనుకోండి. ఎక్కువ రొయ్యలు వేస్తేనే ఆ రొయ్యల స్మెల్కి కూర టేస్ట్ బాగుంటుందండి. దాంట్లో ఉల్లిపాయలు వేసుకుందామండి. ఉల్లిపాయలు వేసుకుని మగ్గబెట్టుకోవాలండి బాగా. బాగా మగ్గుతాయని పొడుగ్గా సీరారండి ఇవాళ ఉల్లిపాయలు. ఉల్లిపాయలు కారం కూడా, సాల్ట్ కూడా వేసానండి, బేగ మగ్గుతాయని. తర్వాత పచ్చిమిరకాయలు వేసేసుకుందామండి. పచ్చిమిరకాయలు వేసుకుని ఈ పునుకులు కూర అండి ఏ ఏరియాలైనా ఇష్టంగా తింటారండి. చాలా బాగుంటుంది కూర. మొత్తం ఉడికాక అసలు చాలా టేస్ట్గా ఉంటుందండి. ఉల్లిపాయలు బాగా మగ్గబెట్టేసుకోవాలండి కూరకి. మగ్గబెట్టేసుకుని పసుపు, కారం, ఉప్పు వేసేసాను కదండి, పసుపు కారం వేసుకుంటే సరిపోద్దండి. పులుసులోకి కదండి కారం 2 స్పూన్లు వేసుకోవాలండి. వేసుకుని కలుపుకుంటే బాగుంటుందండి. ఉప్పు కారంతో బాగా మగ్గరిస్తే అడుగంటకుండా చూసుకుంటూ ఉండాలని తిప్పుకుంటా. ఉల్లిపాయలు బాగా మగ్గితే బాగుంటుందండి. పునుకులకి ఇలా ఫోర్క్ తీసుకుని చిన్న చిన్న బెజ్జలు పెట్టుకుంటే బాగుంటుందండి ఫోర్క్ తోటి. అలా పులుసు రసం ఫోర్కుతో మనం పెట్టిన బెజ్జల్లో నుంచి పునుకులు ఆక్కుంటుంది అనమాట అండి. అప్పుడు పునుకు రుచిగా ఉంటుంది. అది పులుసు పరిగిపోతుందండి. కొంచెం సాల్ట్ చూసాను తక్కువ ఉంది, వేస్తున్నానండి. సాల్ట్ వేసుకుని
మంచి స్మెల్ వస్తుందండి. ఇప్పుడు రొయ్యలు కూర పులుసు మీద ఉందేమో మంచి స్మెల్ వస్తుందండి. చూసుకుని పులుసు మంచి బాగా తయారైపోతుందండి. వేసేస్తున్నానండి పునుగులు. పునుకులు వేసుకుని బాగుంటుందండి. కాసేపు మరగనిస్తే అయిపోతుందండి. అబ్బూరు వాణి గారు అంటండి మాకు ఈ బెల్లంతో చేసిన మాగాయి పట్టి చూపెట్టమన్నారు. బాగుంటుందండి అది. కాకపోతే వర్షాలు పడుతున్నాయి కదండి. అమ్మ తప్పకుండా చేస్తానరా 4 రోజుల్లో బాగా ఎండగాసిన రోజుని ఖచ్చితంగా నేను మాగాయ పచ్చడి బెల్లంతో మీకు 4 రోజుల్లో పట్టి చూపెడతానమ్మా. అమ్మా కూర అయిపోతుంది, దగ్గరకు వచ్చేసిందమ్మా. పునుకులు కొంచెం తిప్పుకుని మనం అంటే కింద పైన రసం బాగా పీల్చుకునేలాగా తిప్పుకుంటే 4 పక్కల పీల్చుకుని టేస్టీగా ఉంటుందమ్మా. మంచి టేస్టీగా ఉంటుంది కూర. అసలు ఒక్కసారి పునుకులు కూర కానీ వండుకుంటే పునుకులు చూసారా, మంచి పునుకులు మాకు చిన్నగూడెంలో దొరుకుతాయమ్మా. ఈ పునుకులు అలాంటి పునుకులు వేసుకుని తెచ్చుకొని వండుకుంటే నేను 9 మంచి నెంబర్ 9 పునుకులు తెచ్చానమ్మా. మంచి బాగా అయింది కూర. చూసారా, నోరు ఊరిపోతుంది. మా వీడియో మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.